తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. బిగ్ బ్రేకింగ్ న్యూస్ చూస్తున్నాం. ఆఫ్ఘనిస్తాన్లో వరుస భూకంపాలు సంభవిస్తున్నాయి. రిక్టర్ స్కేలుపై 6.0గా 4.5గా నమోదైంది. భారీగా ప్రాణ నష్టం, ఆస్తి నష్టం జరిగినట్లుగా మనకైతే సమాచారం అందుతోంది. గాయపడారు వందలాది మంది. గంటకు మృతుల సంఖ్య పెరుగుతున్నట్లుగా కూడా తెలుస్తోంది. పలు ప్రావిన్సుల్లో ఇల్లు నేలమట్టమయ్యాయి. నిరాశ్రులైన వేల కుటుంబాలు నిరంతరాయంగా సహాయక చర్యలైతే అక్కడ కొనసాగుతున్నట్లుగా కూడా మనకి సమాచారం అందుతుంది. ఆఫ్ఘనిస్తాన్లో సంభవించిన వరుస భూకంపాలు ఆ దేశాన్ని పూర్తిగా అతలాకుతలం చేశాయి. ఎటు చూసినా కూలిన భవనాలు, చెల్లాచెదరైన కుటుంబాలు, కన్నీటితో నిండిన కళ్లే కనిపిస్తున్నాయి. ప్రకృతి విపత్తు ఆ దేశాన్ని తీవ్ర విషాదంలో ముంచేసింది. ఆఫ్ఘనిస్తాన్లో వరుసగా సంభవించిన 2 భారీ భూకంపాలు ఆ దేశాన్ని తీవ్ర విషాదంలోకి నెట్టేశాయి. ఆదివారం రాత్రి తూర్పు ఆఫ్ఘన్ ప్రాంతంలో చోటు చేసుకున్న ఈ విపత్తు వల్ల వందల మంది ప్రాణాలు కోల్పోయారు. ప్రాథమిక సమాచారం ప్రకారం మొదట 6.0 తీవ్రత భూకంపం సంభవించింది. ఇది ప్రజలు నిద్రపోయే సమయానికి జరగడంతో ప్రాణ నష్టం ఎక్కువగా ఉందని కూడా చెప్తున్నారు. ఆ తర్వాత కేవలం 20 నిమిషాల వ్యవధిలోనే మరోసారి 4.5 తీవ్రత భూమి కంపించింది. ఈ 2 భూకంపాలకు ఆ దేశ ప్రజలు తీవ్ర భయాందోళనకు గురయ్యారు. ఒక్కసారిగా నంగ్రార్, కునార్, నూరిస్తాన్ వంటి ప్రావిన్సులు ఈ విపత్తు వల్ల బాగా ప్రభావితమయ్యాయని చెప్పుకోవచ్చు. అనేక గ్రామాలు నేలమట్టమైపోయాయి. ఇళ్లు కూలిపోయి వేలాది మంది ప్రజలు రోడ్డున పడిన సిచ్యువేషన్ ఆఫ్ఘనిస్తాన్లో కనిపిస్తుంది. వారి జీవితాలు ఇప్పుడు అగమ్య గోచరంగా మారిపోయాయి. తమ ఇళ్లను, ఆత్మీయులను కోల్పోయి పలు కుటుంబాలు కన్నీరు మున్నీరుగా విలపిస్తున్నాయి. సోషల్ మీడియాలో వైరల్ అవుతున్న ఈ వీడియోలు, ఫోటోలు చూస్తుంటే పరిస్థితి ఎంత దారుణంగా ఉందో ఆఫ్ఘనిస్తాన్లో మనం అర్థం చేసుకోవచ్చు. ఈ ఘోర విపత్తు కారణంగా ఇప్పుడు ఆఫ్ఘనిస్తాన్లో మృతి చెందిన వారి సంఖ్య 650కి చేరింది. 1500 మందికి పైగా గాయపడినట్లుగా మనకైతే అధికారిక లెక్కల ద్వారా తెలుస్తోంది. ప్రస్తుతానికి అధికారికంగా అందిన సమాచారం ప్రకారం మనం చూస్తే సుమారు 700 మంది మరణించినట్లుగా తెలుస్తోంది. గాయపడిన వారి సంఖ్య 1600కు పైగా ఉంది. కానీ కూలిన భవన శిథిలాల కింద ఇంకా చాలా మంది మృతదేహాలు, మనుషులు చిక్కుకొని ఉండొచ్చని, మృతుల సంఖ్య ఇంకా పెరిగే అవకాశం ఉందని కూడా అధికారులు భావిస్తున్నారు. ప్రాణాలు కోల్పోయిన వారిలో చిన్నారులు, మహిళలు కూడా ఉండడం ఇక్కడ మరింత బాధాకరం. ఈ విపత్తు నేపథ్యంలో బాధితులకు వెంటనే సాయం అందించాలని అంతర్జాతీయ సమాజం ముందుకు రావాలని కూడా మానవతా సంస్థలు కోరుతున్నాయి. ఇప్పటికే సహాయక చర్యలు ముమ్మరంగా జరుగుతున్నాయి. ముఖ్యంగా సహాయక బృందాలు వెళ్లడానికి వీలు లేని ప్రాంతాల్లో హెలికాప్టర్లతో రెస్క్యూ ఆపరేషన్స్ అయితే జరుగుతున్నట్టుగా మనకు తెలుస్తోంది. శిథిలాల కింద చిక్కుకున్న వారిని బయటకు తీయటానికి ఆహారం, వైద్య సదుపాయాలు అందించడానికి అవి తీవ్రంగా శ్రమిస్తున్నాయని చెప్పుకోవచ్చు. ఆఫ్ఘన్ మాజీ మేయర్ జరీఫా గఫారీ కూడా తమ ప్రాంతంలోని పలు గ్రామాలు పూర్తిగా నాశనమయ్యాయని, ప్రజలు కకావికలమయ్యారని కూడా ఆవేదన వ్యక్తం చేస్తున్నారు. ఈ భయానక వాతావరణం నుండి ఆ దేశం ఎప్పుడు కోలుకుంటుందో కూడా చూడాలి. ఇది ఒక ప్రకృతి విపత్తు మాత్రమే కాదు, ఒక దేశాన్ని ఎమోషనల్లీ దెబ్బతీసిన విషాదంగా కూడా ఇది చూడాలి అని చెప్పి కూడా అక్కడ అధికారులు చెప్తున్న సిచ్యువేషన్ కనిపిస్తుంది. కాగా అంతకుముందు 2023 అక్టోబర్ 7న ఆఫ్ఘనిస్తాన్లో 6.3 తీవ్రతతో భూకంపం సంభవించింది. ఈ భూకంపం కారణంగా ఆఫ్ఘనిస్తాన్లోని వేలాది మంది మరణించారు. ఈ భూకంపంలో కనీసం 4000 మంది మరణించారని తాలిబాన్ ప్రభుత్వం కూడా అంచనా వేసింది. ఇటీవలి కాలంలో ఆఫ్ఘనిస్తాన్లో జరిగిన అత్యంత భయంకరమైన ప్రకృతి వైపరీత్యంగా కూడా దీన్ని అధికారులు చెప్తున్నారు. నేషనల్ సెంటర్ ఫర్ సిస్మాలజీ ప్రకారం ఆఫ్ఘనిస్తాన్లో మొదటి భూకంపం అర్ధరాత్రి 12 గంటల 47 నిమిషాలకు సంభవించింది. ఈ భూకంపం తీవ్రతతో రిక్టర్ స్కేలుపై 6.3గా కూడా నమోదైంది. ఈ భూకంపం కేంద్రం భూమిలో 160 కిలోమీటర్ల దూరంలో ఉంది. దీని తర్వాత రాత్రంతా అనేక సార్లు భూకంప ప్రకంపనలు సంభవించాయి. ఆదివారం, సోమవారాల్లో ఆఫ్ఘనిస్తాన్లో సంభవించిన భూకంప తీవ్రత కూడా చాలా ఎక్కువగా ఉందని కూడా అధికారులు చెప్తున్నారు. మధ్యాహ్నం 12 గంటల 47 నిమిషాలకు 6.3 తీవ్రత భూకంపం సంభవించిందంటున్నారు. అలాగే తెల్లవారుజామున 1 గంట 8 నిమిషాలకు 4.7 తీవ్రత భూకంపం, అలాగే తెల్లవారుజామున మళ్ళీ 1 గంట 59 నిమిషాలకు 4.3 తీవ్రత, అలాగే తెల్లవారుజామున మళ్ళీ 3 గంటల 3 నిమిషాలకు 5 తీవ్రత భూకంపం సంభవించింది. అలాగే ఉదయం 5 గంటల 16 నిమిషాలకు 5 తీవ్రత భూకంపం సంభవించింది. టోటల్గా అయితే 5 సార్లు అక్కడ ఆఫ్ఘనిస్తాన్లో భూమి కంపించిందని కూడా అధికారికంగా అధికారులు చెప్తున్నారు.